여러분들과 공포물에 적합한 사운드 이펙트를 녹음하는 시간을 갖도록 하겠습니다. 호러 녹음합니다. 호러 녹음. 메하메하오늘의 아이고 맨님 채취 조언 감사합니다. 오늘의 스튜디오 숙제하면서 구경하지. 네, 맨디님. 화이팅이야. 팀. 세노야님 매하 어서오세요. 저희의 할로윈은 365일입니다. 크리스마스에도 할로윈을 유지할 계획입니다. 샤미 웃는 거 기분네. 감사합니다. 하품했습니다. 그 느끼는 소리 가능할까요, 이야? 남친구가 바람 피는 바람에 그 한이 풀리지 않은 채로 돌아가신 분입니다. 아이고. 왜 이렇게? 해봅시다. 대박이다. 그녀는 신이야. 아니 너무 좋은데요? 미쳤는데 진짜? 배운데? 감사합니다. 멀리서 들린 웃음소리인데 친구 엄마 너도 알게 됐구나 이거였나? 너도 봤구나. 맨디님 아주 찐팬이십니다. 감사합니다. 님 최고. 해봅시다. 개 무섭다. 공포 게임에 나올 법한 좋아. 목소리가 좋아. 유이야 끝나면은 다른 분들 할 겁니다. 근데 아싸! 재밌겠다. 좋아요. 귀에 속삭이는 목소리. 뭐라고 속삭여야 돼요? 여기 있어. 도망가. 도망가. 까까까. 감사합니다. 상황상 뭐 자기 시체 찾는 느낌? 찾아줘 내 시체. 오지마 이런 거라던가. 네, 제가 여러 말을 한번 해볼게요. 애드립 할 수 있겠어요? 네, 도망가. 하지마. 너 어떻게 딱 걸렸는 이제 못. 완전 콩만 안 들려봐. 저 그냥. 못한 거 같아서 조금. PC방 10대잖아. 이런 귀신이라면은 따라가야지. 세인이 어디 앉으면 될까요? 이런데 안 돼요. 자기 가족이 좀비가 되면 어떻게 이런 얘기 가끔 하잖아요. 나는 방에다가 묶어놓고 맨날 먹이 줘야지. 맨날 이러거든. 아내랑 얘기하면은 하지마 진짜. 그런 거 생각하겠습니다. 억눌린 신음소리? 괴물이 쫓아오. 누가 지나가는데 입을 막고 들키면 안 돼. 와, 폴린 느낌 나요. 중간부터 본 사람도 되게 무섭겠다. 이걸 애들이 한단 말이야? 와. 이런 느낌을 원하신 건지 잘 모르겠어요. 맞겠죠? 아주 좋아요. 다음 날카로운 비명소리. 절벽으로 자기 친구가 걸어가고 있는 거야. 뭐 이런 상황일 수도 있고 시체 발견이 어울리는 것 같아. 코난에서 시체 발견했을 때. 집에서 이런 거 있잖아. 근데 그거는 그죠? 오케이. 이제 몰아줄게요. 귀여우셔. 했다가 두 개로 해보겠습니다. 좋았어. 너무 시끄러울까봐. 귀 터져도 돼요. 아이, 고막이죠. 뭐 다시 자라날 텐데. 귀에서 피 한 번 나는 거지. 심지어 시험이 귀 없음. 맞네. 누가 뭐라고 바퀴벌레 나가시면 됩니다. 그러면 가까이서 더 세게 한번 해볼까요? 밖에서 왜 저래? 마이크 끄고 해명하고 오세요. 지금 갔다 올까요? 유양 너무 잘했어. 소스 완전 충만합니다, 여러분. 너무 좋잖아. 많이 부족했는데. 아니에요. 나이스. 샤미도 한번 해볼까요? 재밌겠다. 공룡 소리요? 둘리. 그 뭐더라? 좀 유명한 밈인데. 야. 할 수 있겠어요? 지원 가족들 오해 안 하게. 먼저 사자우 지르고 오겠습니다. 네. 10초만 기다려주세요. 10초 세주세요. 10분. 한다고? 뭐예요? 쌍꺼풀 있네. 귀여워요. 귀엽다. 동면 상태라는 것. 다시 정치했습니다. 흐느끼는 소리. 어때요? 갑자기 하니까 사이코패스인 줄. 네? 좋은 거야. 칭찬이지. 오, 잘하는데? 3분의 1 정도 좀 더 길게 해줬으면 좋을 것 같아. 멀리서 들리는 웃음소리. 뽀로로님이 칼 들고 있을 것 같아라고 하셨습니다. 사실 내 품속엔 언제나 고개 돌아가는 소리는 사람 목소리로 할 수 있다고? 이건가? 이거 아니에요? 다 좋은데 본인이 오글거려서인지 오글거려. 좀 길게 할수록 좋아요. 2, 3초 준 다음에 끝입니다. 이렇게 해줘요. 네. 완전 잘하니까 오글거릴 필요 없어요. 와우. 잘하시죠. 잘하신다. 감사합니다. 공룡 머리 터질 것 같아요. 귀에 속삭이는 목소리 한번 해봅시다. 도망가. 여기 있어. 오지마. 애드립을 해줘도 되니까. 채팅에 써주세요. 시스님들 써주시겠어요? 유인양. 맨디님이 또 하나 넣어줬다. 숙제. 이렇게 저거까지. 도망가. 여기서 나랑 놀자. 여기 있어. 평생. 좋아요. 저랑 놀아주세요. 좋아요. 아이 좋아. 날카로운 비명은 소념이 넘치는 소년의 네. 비명. 소년미 넘치는 비명을 들었을 때 목소리? 문을 열었는데 시체를 본 거야. 오케이. 방문 열고 해명하고 오세요, 슈안미. 엄마 공룡, 할미 공룡 다 괜찮습니다. 이렇게 혼신의 힘을 다한다고? 진짜 잘하신다. 억눌린 신음소리.
이런 느낌으로. 오, 야 하면 어떡해요? 미안, 그러진 않을 것 같은데. 아 야약이 들릴 수도 있잖아요. 야, 나한테 컷하게, 야! 이렇게 하면서 컷하게 내가. 야! 뭐하는 짓이야? 아, 웃긴다. 방송사고 방송사고. 제일 좋은데, 이거? 절벽에서 누가 밀어버린 다음에 떨어져서 이 철철철철 흐르면서 화공을 바라보면서 의식을 잃어가는 그런 느낌이었습니다. 아, 좋았습니다. 역시 대표님은 N이 맞아. 확신의 N. 지금 핸드폰 배터리가 7%라서 6%네요. 멈추면 트래킹을 연결해가 유희양을 저한테 빙의시키겠습니다. 안돼 유이님 머리 냄새 맡고 있었는데 유이님이 옮겨버려. 아, 미안, 그런 거였어. 아, 네. 아이 좋아. 아, 너무 웃긴다. 네, 하임양 흐느끼는 소리 가족분들한테 미리 언급을 하시는 게 좋을 수도 있어요. 누구냐, 무슨 일이야, 이러면. 대참사. 잠깐 하고 계신 거예요, 지금? 안 들리세요? 이거 고칠 수 있습니다. 하임님 제가 보여드리도록 하겠습니다. 그거를 설정했습니다. 하이요. 해볼까요? 해보고 고쳐 나갑시다. 자, 눈 뜨고. 흐느끼는 소리. 날렸어요. 오 마이 갓. 속상. 들어야 된단 말이에요. 하임님 거는. 네, 자 잠깐만요. 또 하나 방법을 압니다. 고세주 유이양 짜러요. 했습니다. 달라지셨나요? 오 네. 완전 좋은데? 확실히 깨끗해졌는데? 천재님. 생생합니다. 생생 정보통. 웃고 즐기지만 녹음은 흐느끼는 울음 막 이런 거라는 거. 네. 미치겠다. 아니 왜안 되지? 뭐지? 이러면 미안합니다, 치수님들. 하임양 목소리 중요하잖아요, 그죠? 하임님의 목소리 듣는 건 세계 제일 중요해. 맞아요. 기다려주실 수 있답니다. 감사해요 여러분. 네, 3%입니다. 괜찮아요. 제가 싱크 걸 거예요. 조금만 더. 어허. 와 이러는. 다시 올려주실게요. 찾아. 나이스. 렛츠고. 맨디님 듣고 갈 테다라고 하시네. 감정이에요. 너무 잘 들려서. 아, 그래도 아. 다행이야. 다행이에요. 유희양도 너무 고맙습니다. 수고했어요. 오늘 두 다리 뻗고 잘 수 있을 것 같습니다. 멀리서 들리는 웃음소리. 네. 아이고 힘들. 덥네요. 너무 잘하시는데. 와, 턱 빠지겠다 나. 와, 미쳤다. 완전 딱 귀신 체질. 하이. 귀에서 속삭이는 목소리. 다른 대사를 해도 됩니다. 애드립으로. 다른 대사가 뭐가 있을까요? 아무 말이나 이렇게 하는 좋다. 본지양 네. 402호 사람들처럼. 중얼중얼. 맞아. 주저리 하는 거 너무 듣고 싶습니다. 길게 해주세요. 대탈출 보신 적 있어요? 거의 안 본 것 같아요. 그냥 402호 사람들 그거. 아씨 깜짝아. 잠시만 죄송해요. 진짜 죄송해요. 죄송해요. 말하면 안 돼. 저 이거 이거 먼저 말해드렸어야 했는데. 지금 목소리 너무 컸죠. 진짜 죄송해요. 나 진짜 깜짝. 420호요? 402호. 이거 안 바로 봤는데. 앞에 나오네요. 썸네일. 바로 툭 나오면서 402호 사람들 계속 중얼거리는 느낌이거든요. 대탈출에서 나왔던 걸 찾고 있거든 지금. 악령 감옥이요? 아니 그 소곤소곤거리는 거 어둠의 별장? 시아님 대추시구나. 검색해보고 싶은데 무서워서 못하겠다. 이상한 데 없었습니다. 근데 이상하게 그것만 계속 중얼중얼. 서하임양이 할 수 있을지는 의문이긴 하다. 본인이 무서워하니까. 양 들은 김에 한번 털고 갑시다. 죄송해요. 진짜 멘탈이 갈려. 이거 시키지 마요. 안 할게. 진정해. 와씨 깜짝아. 좋았어요. 편집자님이 되게 좋아하게 느껴지는데. 미친 것 같은 웃음소리. 진짜 사이코처럼 웃는 건가요? 주변에 친구들 다 죽어서 멘탈 터진 느낌? 좋네. 좋네란다. 점점 변태가 되고 있어. 눈물 나와. 울지 마요. 울지 마. 멘탈 나가겠다. 오늘 여기까지 하는 게 낫겠다. 미안, 내가 너무 무리한 걸 시켰어. 아니에요. 너무 잘했어요. 너무 좋습니다. 조용히. 소근소근. 이거 이렇게 쓴다고? 소근소근. 맨디님이 이런 의도가 아니었을 텐데. 속삭이는 거. 유이야 샤미 한번 해볼래요? 지금 1.5배라면 1배속 정도로? 이해도 될 것 같아. 둘, 하나. 귀신이 아니라 미친 사람이 하는 거지. 나도 모르는데 그랬어. 뭐 이런 거 있잖아. 뭔가 근데 알아듣. 셋, 둘, 하나. 대박인데? 와. ASMR. 타임장 웃고 있어. 웃는 게 아니지. 아요.
근데 아까부터 시아님이 너무 안 움직이셔서 무서워요. 시아님이요? 시아님 거기 있니? 시아님 천지 감사합니다. 오지마 랜디님이 시범 보여주셨습니다. 너무 좋아서 합이 오히려 너무 짧다고 느껴질 정도로 시아님도 다 같이 한번 해보죠. 방 안에 여러 명의 귀신이 있는 겁니다. 셋, 둘, 하나. 오징어로 들려요. 제가 한 거에 뭐라고 해야지. 오지마. 진짜 오징어였구나. 속삭이는 거 막상 하려니까 어렵다. 미친 듯이 웃는 건 잘하는데. 문능 잘한다고? 시야를 하면서 마무리 짓겠습니다 오늘. 부담 주시네. 잠깐만. 자 다시 한번 오징어만 말고 시야는 살려줘만 해. 살려줘요? 컷! 살려줘 반복 말고 좀 다양하게 뱉어버려. 시야 괜찮아. 다음으로 하자. 시야는 마무리 요정으로 하는 걸로. 엔딩 각오하고 있어. 셋, 둘, 하나. 순서대로 들어가는 단체 줄넘기 같다. 오늘의 엔딩 요정 시야님을 모시도록 하겠습니다. 시아님. 일이 왜 이렇게 됐을까요? 다들 주목하세요. 집중. 시아 공주님 나가신다. 에코까지 뜬다고? 시야가 미친 듯한 웃음소리 하고 3초 뒤에 열방구 한 다음에 힘들겠다. 미안해. 실수가 아니지. 내 눈앞에 있는 괴물을 죽였어. 사람을 죽였어. 괴물을 죽인 거야. 근데 정신 차려보니까 내 가족이야. 잠깐 내 본성을 꺼내야 돼. 진짜 미친 듯이 웃어도 돼요? 재밌겠다. 오히려 좋아. 해보고 아니어도 다들 응원해줄 테니까. 그지? 우리 치즈님들 다 너그러 하시니까. 잘걸요. 할 수 있어. 하다 욕만 안 하시면 돼요. 셋, 둘, 하나. 잘하시는데? 전 잘했어. 좋았습니다. 킹시보기 지우지 말아줘요. 네, 알겠습니다. 올리겠습니다. 오 마이 갓. 다들 너무 고생했고 오늘의 MVP 시아님. 너무 쪽팔려요. 아니야, 너무 잘했어. 자, 랜디님이 서포트 해주십니다. 화일판 없이 화일pan 없이 화관을 밟은 거 화관을 밟은 거 화관을 밟은 거. 매바. 내일 모레 봐요.